สัญญาใบย่างชูตรอกวิบัติเฮรันวัตถุนองครูซาจำนวนจังได้สำคัญครั้งนะสำหรับกาปีครูซาปีฮานิภัยในวิบัติลอยกะคือวิบัติเฮรันวัตถุหนึ่งได้ยื่นตรดังจำนวนจังในฉิมมนให้นอเปได้โลดสัญญาจำนวนจังหนึ่งการล้างยื่นตรจับดามวิเพียเพลียมหรือยื่นตรพระอาสกามาเพียบใจหรือว่ายื่นเพลียมหรือยื่นตรริโรคมัชโยบายดับใบบังการประจำนวนเพลียมสัญญาที่มวยคือการเต้นยุบบอโจลจราจรยังเมื่อเราไปได้ยังเต้นยุบบอโจลมาจราจรคือพิจารณ์ยังอัดบันดังท่าเราบอได้ยังเต้นต่างอ่อนนุ้เวียคือเชื่อไว้อยประกอบเตะหายมนุษย์พิจารณ์จะลองท่าเอาไว้ได้คลุนเต้นโจลมาต่างอ่อนนุ้เวียคือเชื่อตรอบสมบัติได้เมียนโมตนาเพียบท่าคลุนก่อนปงได้เมียนตรอบสมบัติจราจรเป็นเตะหายจะพิจารณ์นุ้เวียมันแม่จะตรอบสมบัติเตะเวียคือเชื่อบ่มนอลตะวันเตะโดยระบบคลายยังติงม้าวิ่งมันบานซีลอยยังประจำทั้งไงเอายังเคยเดะปอนท้ายเวซีตามระยะกาจ่าหนึ่งสักอริจเดลให้ยังอันมีนมันเจอจังไซเตปิพัววิ่งอันบานดอกลอยยังประจำทั้งไงเจนเตะเดะปอนท้ายกาจ่ากาสักอริจเดลนั้นคือวิ่งจอดทลายเจลลุ่มดับล้านได้ยังติงม้าวมันแมนจำท่าขนมวยคล้ายออทลายสังประมวยเปอร์เดล้าหรือก่อขนมวยคล้ายวิ่งโคดวิ่งขาดอ้อบุญปรามร้อยดอลลาร์หรือก็กาบองปุ่นขนมมวยไงวิออปีใบดอลลาร์นั่นเองเยื่อเปลือกกระทะเบอร์ลานนั่งอ่ะวิโจตำไลมาชนะปีเมินดอลลาร์จังมีในท่าขนมระยะเปลมวยไข่คือวิโจตำไลปีปอนดอลลาร์โดยชนะมวยไงวิซีออจัดฮอกซับดอลลาร์จุ่มวิฮอกซับดอลลาร์นั่นอ่ะแต่วิมันแม่ดอกลอยยังซีจังเตะวิดอกลอยวิซีตามระยะกาจอดไลนั่นอ่ะอันนั้นยังในยามปีกาติงลานมวยได้ยื่นเอาลอยตะเกียบพองโจตุมรอมยื่นติงล้านโดยการบังรุมลูเตียดหายอันมีจุ่มโนรบคลาเตียดยื่นติงเมาส์บรรทออปิกาติงให้ยื่นเตยจุ่มนายมันถนันประจำคายหรือก็ประจำทั้งไงอันนั้นยื่นดังท้าเวียคือจะบ่มนอลบาสันจะวิอันมีจุ่มโนเลปีการจุ่มนายประจำทั้งไงหรือประจำคายนั่นเจ้าหน้าเป็ดได้ยื่นติงรบแต่งลายเมาจราญยื่นเตยใหญ่ញ៉ៃភ្លៀមព្រោះវិលោសញ្ញាមកហើយជាសញ្ញាឈ្មោះទៅរកវិបត្តិហេរ៉ៃវត្ថុក្នុងគ្រួសារញ៉ៃថារបស់ណាខ្លះដែលយើងទិញមកវាគ្រាន់តែជាទ្រព្យស្អុយឬក៏វាគ្រាន់តែជាទ្រព្យអាក្រក់អស់តែលុយអត់បានកើនអ្វីសោះហើយរបស់ណាខ្លះដែលយើងទិញមកវាមិនត្រឹមតែអស់តែលុយថ្លៃទិញប៉ុន្តែត្រូវចំណាយជាបន្តបន្ទាប់រាល់ថ្ងៃឬក៏រាល់ខែតទៅទៀតពលនៅពេលនេះគឺយើងត្រូវវែកញែកឲ្យដាច់ស្រឡះរវាងទ្រព្យនិងបំណុលដោយនៅក្នុងទ្រព្យគឺយើងត្រូវវែកញែកថាទ្រព្យណាជាទ្រព្យអាក្រក់ទ្រព្យណាជាទ្រព្យល្អទ្រព្យអាក្រក់គឺជាទ្រព្យដែលយើងទិញឲ្យអស់លុយដែលវាមិនរកប្រយោជន៍ឲ្យយើងឬមិនរកចំណូលឲ្យយើងហើយខ្លះទៀតវាមិនត្រឹមតែមិនរកចំណូលមិនរកប្រយោជន៍គឺថែមទាំងឲ្យយើងចំណាយទៅលើវាថែមទៀតចំណាយទ្រព្យល្អវិញគឺជាទ្រព្យដែលយើងទិញហើយវារកលុយឲ្យយើងជាប្រចាំអាហ្នឹងយើងត្រូវបកើនវាបានច្រើនរីឯបំណុលក៏ដូចគ្នាអញ្ចឹងដែរគឺមានបំណុលល្អនិងមានបំណុលអាក្រក់បំណុលអាក្រក់គឺជាបំណុលដែលយើងទិញវាមកហើយយើងត្រូវចំណាយលើវាជាប្រចាំចំណែកឯបំណុលល្អគឺជាបំណុលដែលយើងទិញវាមកហើយវារកលុយឲ្យយើងជាប្រចាំបំណុលអាក្រក់យើងអត់ត្រូវទិញវាតទៅទៀតទេត្រូវបញ្ឈប់វាឬត្រូវលក់ចេញបំណុលល្អគឺយើងត្រូវទិញវាចូលមកឲ្យបានច្រើនថែមទៀតទៅតាមលទ្ធភាពនៃចំណូលដែលមានស្ថេរភាពរបស់យើងសញ្ញាទី2គឺចំណាយកើនឡើងយើងអាចវាស់ចំណាយកើនឡើងរបស់យើងជាប្រចាំថ្ងៃក៏បានដើម្បីឲ្យយើងឆាប់ដឹងឬក៏ប្រចាំសប្តាហ៍ក៏បានឬក៏ប្រចាំខែក៏បានទៅតាមការចង់ដឹងរបស់យើងនៅពេលដែលចំណាយរបស់យើងកើនឡើងភ្លាមយើងត្រូវចាប់អារម្មណ៍ភ្លាមហើយត្រូវធ្វើការវែកញែកត្រូវធ្វើការត្រួតពិនិត្យត្រូវធ្វើការតាមដានវាភ្លាមថាតើចំណាយទាំងអស់ហ្នឹងគឺវាចេញទៅតាមច្រកណាខ្លះចំណាយទៅលើអ្វីខ្លះដោយធ្វើការបែងចែកថាចំណាយទៅលើភាពសំខាន់ចាំបាច់ទី1ទី2ចំណាយទៅលើភាពសំខាន់ទី3ចំណាយទៅលើភាពមិនសំខាន់អញ្ចឹងយើងបែងចែកមកយើងដាក់ចំណាយទាំងអស់របស់យើងញែកទៅតាមកន្លងដែលយើងបែងចែកជា3ហ្នឹងទៅចំណាយដែលមិនសំខាន់គឺត្រូវបញ្ឈប់ភ្លាមចំណាយដែលមិនសូវសំខាន់ក៏ត្រូវតែកាត់បន្ថយភ្លាមដែរអ្វីដែលយើងត្រូវចំណាយគឺចំណាយដែលចាំបាច់ទុកតែចំណាយដែលចាំបាច់ទៅបានហើយពេលនេះអ្វីៗទាំងអស់គឺត្រូវតែអត់ធ្មត់ខំមាត់សង្កត់ចិត្តសង្កត់ធ្មេញសង្កត់អណ្ដាតសិនយើងអាចចំណាយលុយទៅលើការដោះស្រាយបញ្ហាចាំបាច់ប្រសិនបើមានយើងក៏អាចចំណាយលុយទៅលើការបំពេញតម្រូវការចាំបាច់ប្រសិនបើមានតែយើងមិនគួរឬមិនត្រូវចំណាយលុយទៅលើការបំពេញសេចក្តីប្រាថ្នាដែលជាតណ្ហានោះទេអាហ្នឹងទុកមួយឡែកមួយឡំមកដុំសិនចាំដល់ស្ថានភាពហិរញ្ញវត្ថុរបស់យើងល្អប្រសើរចាំយើងធ្វើតាមអារម្មណ៍ឬក៏ចិត្តចាករបស់យើងនោះយ៉ាងណាតាមអារម្មណ៍ឬក៏ចិត្តចាករបស់យើងនោះគឺត្រូវតែ
ประกอบโดยการยลดังนึ่งมียีดขนมกาทรซาตรอบสมบัติอัยบานกงวงสัญญาที่ใบคือจมโนและจอจิตูเตอร์เอาไว้ในมนุษย์เพื่อจะดันโจลจัดตามด้านนั่งยกจัดตุดะจิตที่บอมพอดนั่นคือจมโนลจมโนลนั่นคือตามด้านจราจรเกย์ยกจัดตุดะคลังจรเกย์อุทธรณ์ตะเก็บบักหางมวยหรือกบักมุกระบอมมวยหรือกบักคาร์โรซีมวยเอาไว้แต่เกย์จังดังจำใบบอมพอดให้มุนเกย์บอมพอดคือทนายนั่งลุบานประมาณมีเพียวโจหรือกอดอันนั่งตามด้านตั้งเป็นเริ่มก็มีได้ยังนะยังมันเตาตามด้านแต่จมโนลนั่งมวยเตะยังเตาตามด้านจมโนลตั้งใบนั่งโปร่งขี้ไอ้แล้วนี่ยังปีกาตามด้านจมโนลปัญหาเจาะจมโนลคือจีเจาะได้มีสระสำคัญจิตที่บ่มพอดได้ยังเตาแต่ดังท่าเต้าจมโนลบางยังการล้างเรือก็แหละจอกให้จมโนลนี่คือจีจมโนลได้สู้ตามด้านนะคือยังเตาตามด้านการลุประจำทนายรบางยังนั่งการตูตอดซองบ่มนอลจ้าปีมุนปีมุนมารบางเตติชนได้ยังไอ้ประมวลบ้านปีเนะกรุกรงประดับบัตรกาแค่ในรบางยังหรือบางยังเจลักนาครูซายังเมื่อเนะนาคลาดได้เจเนะโรคลอยยังเต้าตายตัวตัวปอร์มีนปีเนอรกลุยอับานเชียประจำหายเนอรกลุยก็เต้าแต่ปราศสัญญาตัดครัวซาตังมูได้อุตยาหทากนองกรมครัวซานั้งมีคณีปรามเนี่ยโกนใบประได้ปปนปีประได้ชินเนอรกลุยแต่ถ้าไงนั่งรกลุยมันเซอร์เชียบ้านกลัวแต่เอาสัญญาแต่ปปนโกนเปลี่ยนเปลี่ยนแต่ถ้าเอาแต่โกนตุยตุยมันตอนบ้านเชียประยาวหรือมีเพียบจำบาดไอ้นู้ก็เต้าเอาแต่ปปนได้ดับเบิ้ลไอ้ประปนมีการจัดใจอับบานตรมตรายเลยจำนายเซิงเซิงแต่การน่าประปนบานดังทาปไดรกลุ่มสักบานก็ดังมีการประเปลี่ยนเจาะจำนายเซิงเซิงเตี้ยใดแต่บัสเซนจะไปคลามันพร้อมปิดเพียซาดังประดอสัญญาตดอประปนเปลนามุ้ยแดดตึกดอจรมมอเปลนุจับดามาก็กะบรรทุกเนี่ยดับเบิ้ลก็มาเยี่ยงมีการช่วยประกายจอดแตงเนี่ยนังกาปีหานิภัยในครัวซาหรือบางยังปีวิบัติลอยกะหรือก็วิบัติเฮรันบัตโตคือยังเต้าแต่เอาสัญญาเพลียมเพลียมแต่กันเนี่ยแต่มีเพียรกิจขนมกาจัดใจลอยกะให้ประสันบางยังเชื่อมนุษย์แต่เหมือนเนี่ยไอ้อนุยังไอ้ดังเด็กลุ่นไอ้บ้านยังจัดใจเด็กลุ่นไอ้เต๋อคนใต้ส่วนบัญชีท่าสัญญาแต่งใบนั่งคือเชื่อสัญญาแต่ยังเต้าตามด้านไอ้บ้านจะมาล้อโดยเมืองมัดมัดจอดหล่อนหายกอบใบเฟอร์ลังไอ้บ้านยักยอบเชื่อประจำหนึ่งเตียงตรวจดับใบปีนัดเมื่อสกปรกเฮรันวัตถุนองครัวซาหรือบางยังบะมีนอาการะมันสู้ยังเชื่อบาลเพลียมมนุษย์เพื่อฉันคือตัวแต่มีนปัญหาให้บ้านดังตามกรอยมูลฮัตคือมาปีมันบ้านตรวจปีนัดเมื่อสัญญาแต่งใบหนึ่งชมบัญชีน้องเตี้ยคือตีมวยสัญญาการติงโจลฉันตีปีสัญญาการจำนายการลางตีใบสัญญาจำโนลแผลจ่อจำนอดแต่งใบนี้คือตรวจปีนัดเมื่อเชื่อประจำ